안녕하세요. 전주 일진 보일러 병란로입니다. 전북 완주군 이서면에 새로 오픈하는 유리온실 화원으로 난로를 설치하러 왔습니다. 고객님께서 영상 10도의 온도를 유지하고자 하셨는데 온풍기만으로 온도를 유지시키기엔 난방비가 부담되어 보존한 방수단으로 화목난로를 설치하고자 하셨어요. 난로의 자리를 잡아준 뒤 연도가 나갈 자리도 확인합니다. 정확한 작업을 위해 레이저 수평계로 위치를 잡아주었습니다. 연도 보호대도 끼우고 연도들도 자리에 맞춰 끼워줍니다. 연도의 이음새 부분은 꼼꼼하게 내열 실리콘으로 마무리합니다. 밖으로 나갈 연도 자리를 잘 뚫어준 뒤 내화방지제인 세라크홀을 채워줍니다. 미리 연결시켜둔 연도를 난로에 고정된 연도와 연결시켜 주었습니다. 판넬로 지나가는 자리는 이중관으로 시공합니다. 위쪽으로 올라가는 연도 끝엔 역풍방지기를 달아주었습니다. 안전하고 튼튼하게 잘 마무리했습니다. 올겨울 매우 춥다고 하는데 저희가 설치해드린 난로로 따뜻한 겨울 보내시길 바라요. 옥타브지 화목난로는 40에서 50평형으로 넓은 공간에서 사용하시기 좋은 난로입니다. 카페, 작업장, 썰룸 등에서 많이 찾아주시는 난로 중 하나입니다. 내화벽돌이 3면으로 둘러져 있고 70cm의 긴 나무도 들어가는 깊은 화실이 있어 하루 종일 사용하더라도 나무를 두세 번만 가득 넣어줘도 될 만큼 효율이 좋은 화목난로입니다. 더 많은 화목난로가 궁금하시다면 전주 일진 보일러 병난로를 검색해주세요.